Narcissus 一个過身，伊佮意的彼个水池，湧過甘甜的池水，就規个變做苦澀的目屎。山裡的眾仙女奧瑞亞規陣仔行過來，目屎咱黏黏流，淌過樹林，來到水池，唱歌共水池安慰。當當𪜶看著水池為甘甜的池水變做苦澀的目屎，就共𪜶甜的青色頭鬃火透開，如頭散過，共水池哭講：阮袂戇領你為著 Narcissus 會遐爾哀傷，伊是生做啥物仔媠？哈，Narcissus 有媠笑。水池問講：啥會比你閣較知啦？眾奧瑞亞應講：原聲伊捌定過，毋過伊是欲走揣你，啊伊半提倒佇你邊仔，頭刺刺欲共你沉沉上，嘛用你做鏡來照，欲想水底伊家己的媠。啊水池就應講：毋過我會愛 Narcissus，是因為伊半提倒佇我邊仔，頭刺刺欲共我沉沉上，我嘛用伊做鏡來照，欲想伊目睭底我家己的媠。